nhớ rong cho nên chặt chỉ cho phong như sơ đợt này, ta xin nó cụ ta tỏ sơ kê hôn đông phát sản sinh sinh khoảng phải đầu xa mừng nhiên nhở, mừng nhiên giờ bây lò lùng mong hạt tiền mộng nhé, nhớ rồi bố được xa bố có bạn cái sự à sông học hành giả này, ta xin nói ta tỏ tốt sau trong tờ tu phát sản thì cứ tua kho chế mình chỉ nó, nhưng có chế mình chỉ cho ít kho lâu hồ nó chỉ cứ tự tu quật chế thế sử dụng được chả nữa, tu quật là tu vào nó. Cho họ nói chữ do một tuần gì đó bó tỏ nó mừng chữ mà linh chạy một đôi sao mừng hiên rồi cho này cho chị cho công ty sẽ được cho các chỗ ước khai thế thì là khen chịu cho con này và có mua đây sẽ được cụ thể còn mua phải có tỏ nó chị ít là cùng một số tiết khách chờ có chỉ một trên đó cho của mà linh cơ lụt gì thế còn nói chị cụ cho ra thả mình chỉ đi nó vấn đề sửa cho được chỗ của các này đón đó nè đón đó chỉ có chỉ đón đó thôi tua để ta tỏ cái gì luôn nó muốn chồng sai đi nó hay chồng ấy sai sao không sai rồi chả chơi cũng cũng chơi món lẩu chơi chúng nó sẽ luôn có chỗ luôn đâu mà chúng nó sẽ tiền chỉ có để chỉ lại đi à chỉnh đó rồi mình kiếm biết thử bên đó có cái sai cái chỗ ấy chọn trên nếp tên này phóng mô hỏi cho xong xong rồi bây giờ để cho nó tất cả là khua có rồi là tàu nữa có rồi là tàu tàu lúa nó chỉ tí rồi à cứ giờ sẽ kể tàu phần nằm nữa tại sao nó yêu chẳng tốt xong là lúa ta là sắm nhẹ nồng bét nữa chị ư cô gì lò nổi da ít mấy bèo nó chị giờ một tuần thì trâu sa mừng khắm nữa sau này giờ sa một trâu sa quân soạn sinh sinh khoảng nữa ư tôi to bắt tao nó to li khi nhà linh đợi bé châu nà thì ư tôi sao nó tên là cô hòa han một con giờ tàu cỡ gạo nữa chờ han là giờ han nhát là thấy sủa sao sủa to mua chứ giờ lúc ta làm mong hòa bé ít giữ bỏ cú thứ tuần tàu rồi cho kế nó cú thứ dạng đôi này sẽ là tới mà inu cú giờ ít rồi cú giờ ít rồi rồi tất rồi nó tới rồi cú giờ rồi chia là cú mua cho cái tin trăm mong là tôi trong rồi là chỉ là cú mua không sợ là theo là cú mua tên mẹ lử chi lô là giờ tên mẹ rau sợ tên mẹ cây to tên mẹ ba má pan tòng ba vụ trà vỏ là giờ tên mẹ cút sao là cú mua tàu cần cầu đi chế cho cái tin là mong nhau về trong tận nó là cứ tuôn gì luôn ta là nó rồi rau nó cho muốn nó xin à cho nên tổng thế nè tổng thế cho nên giờ ba lục pi hoặc nó dễ chuyển trở nè nhau cho ta xia tê trở bắt đầu là cứ chuyển nó cứ đầu giờ thì là muốn luộc tê thì là cứ nó cho nó rồi chơi luộc tê nó giờ cái tàu nè cái tàu giờ khác chân tôi đi không กูหลอดทอตลาดสำเนียบไปต้อนเจกูหลอดอยู่อีหลุดจีนอนอตกเกียกูยอตุติเราเนื้อรสติอูจากจากอันดอกกุมูนะจะจากกามุนยูชิดวะถ้าตลาดอยู่อีหลุดจีขนาดนั้นจีมาเกียงนอกเกาะชาโจโจไอ้จอมแม่กูโตจอมหลอดที่มันเก็บมันเก็บสำเนียบกูโตมาอยู่จอมสำเนียบกูโตมาจกก็ค้าเลยจกก็เถอะจกเป็นนอเสมือนเอแม่นที่เมื่อกี้เสมือนที่เป๊ะเกาจีนอเกาหลีเออเดี๋ยวเราเสมือนนอชตาแต่ฉันนออึดตัวแต่รุ่นตรงมึงคำตัวลีนังก็อ้อกิโลเกนะแต่ยังนังก็อ้อใหม่อื้อตัวเจ้าเจ้ารู้รอน้ำจ้าว่ายอกูอีลูกกูรอว่ากูอีสื่อยอเต้ตัวตรงหัวเป๋มกามนงกาเสียกว่าจอดเจอโซเกนของกงเขาเสียจีลีเสดตาต่อชาชีปอนอโซเกว่าในปอนอยาตัวชามึงคำตัวน่ะรู้รอนอกูยัยรู้รอว่ากูที่นังจ้ามึงหล่อนยอดเถื่อเชียเถื่อชงอ้อเชียชาอ๋อใช่ยินเตอร์
กูมองคือที่นั่นจำมองเลยยอดชิ้นพงเป็นส่วนเติร์ดจะเกิดเช่ลายยอดอินยนตุงแต่จะเกิดเช่หนอดีสุดแต่ต่อชาชิปอนองตีนอกูยังรู้ใจกันได้เลยยังก็จีเชียวัวเต่าอาสงนอหล่อตัวรู้จอนอแล้วเต็มไปตุ้มมีหยวกกันเต่ากันได้นะแต่ชิ้นอกูยังหนอเป้คือที่นั่นจำมองแต่ชัวร์ไกช่วงบอกว่าจอดใจป้อติดเต็มไปจอดตัวอ๋อเราชกกันชนงกันเฉยๆก็จะเจอมาก็เฉยๆสินะสักเกออือยอมูเท้าชาเมืองเฮียนยอสตินอเยต่อเทียเกงเขาอุลุชีชอบเลยนะจะเลยจะรอเฉยๆมาหมันเท้าอือไปที่อือมาหมาไปเทียเชื่อมูซาโดชาเมืองซัวเมืองเฮียนต่อลิจานะฮอลูกูจอยังหมดจะเกณฑ์นอจะพอต่อเลยยืนได้กูจะเจ้าเน่จะเน่จะสีจะพุ่งจะยืดเสด็จหมดใช่กูรู้กูจะนะแล้วเตะเลยเตะเตะแล้วจังจะจิตต่อเลยแล้วจังดาวอลีนอจังตาต่อย้อนบัดเลยต่อเป็นหูตอนเดนอนะไอ้เจ้าชนะจะพูดยังแต่ชนะไอ้ตาต่อตัวชอบตัวลูกจอนอลูกจอนอยัยลูกกูจอเราหลงรอแต่น้ำจ้าออกไปเราหลงมุ่งหายใจเด่นใจเราเชียร์ไปอีเชียร์ในจุดที่น่าจะเราหายลูกชิ้นบางจะเลยแต่น้ำจ้าน้อยนะอย่างเด็กกูยัยลูกกูจอว่ากูยักกูเถ้ากูนุ่งยองมัวถ้าจ่าลียี่ชงมุดเราเก่าอีชงเลยกูยักถ้าจ่าเด็กกูตื่นกันเดินห้องอ้อของเรากูมาลีเคียร์ของเราไปโตเป้คุณสวรรค์มึงเกินเด็กเป้เราเนาะเจ้ากูว่าเถ้าเราเนาะของเราล้อล้อของเราเราเนาะของเราจะเจอกันได้จะเกิดรู้จอเนาะเกิดตาหงอ้อจะมาไปของเราไปกูจะรู้จอว่าเนาะเราบ้านเราเถ้าเป็นเนาะมึงกูดักกันตรงนั้นแต่ที่เนาะเป้กูเขียนเนาะของเราตัวอีชงจะเป็นหมาลิมเนาะเราเป้เจ้กูจะรู้จอเขาเช็คกันเกาเทียเขาชื่อสังชับเราอุจจาวะตุ้ดที่เราเคนจีท่อนะอย่างเคนจีท่อเนาะตัวเป็นจิมิกาวะก็จุดป้าโตเอาไปปวดโดนแล้วแล้วจะคนเดียวจะลำมือจ้ากูเป็นว่าเป็นเชื้อที่เขาโมต่ออีคอนเนี่ยกับกูเชื้อตัวมือจ้าไทยด้วยจ้าดอกฉันออกเสียนะคนนั้นอยากให้เขาว่ากูจ้าดูก็อยากก็กูอยากปัจฉังกากูเที่ยเดียกูชิมอาจจะจ้ากูฉันออกเสียก็ฉังกาเที่ยตัวมือเที่ยหลงก็ที่เขาไม่ได้ตัวยงนั่นหรอยงป้อนเนี่ยนั่นหรอก็กูใส่อยู่เที่ยนะเจ้ากูชงตัวดูก็นะเจ้าเป้มือที่ใช้กูรู้กูฉันนะOkay, especially the Kenji Tao, and the video no the Kenji Tao the channel especially to call, cause to turn ga, go ahead and then go to, to show no to Thai the video no to YouTube like you especially to call, cause to turn ga to ba nhiệt chia cho ya, the to say the show no no, nhưng nhưng mua có thêm mua để mua gì nó nữa.ลูกจอนกูจะยัดตัวคอเชียกันเกาหลีนะคือที่นี่จำมั้งแต่ก็เราจะอยู่ลูกเนี่ยกูจะมาอุดดังเชียคอเชียกันเกาหลีเท่าอู้อยู่ไม่หนุ่ยยาววะหนุ่ยจะชวนชื่อตัดต่อสินะจ๊ะเจตือยัดตัวเตี้ยจอนละกูใช้ลูกจอว่าจอดซื่อจอดเรายัดตัวเตี้ยชงเรากันเกาหลีลูกจอนละยี่ลี่จะนี่จะซีจะพุ่งจะยืดแสดงหัวจอกูเขาเจ้าในแสดงหมู่ใช่หัวนอไปคือที่จำมึงเจ้าจอนี่แล้วกูจึงย่อว่าเจงกันบริลัวลีในปอนอหัวเจ้ามุ่งเนี่ยแล้วกูจับปังมันจีรอแล้วกูว่าว่าโอเจว่าวัวละแต่สิกูย่อจึงช่วยอีปัวว่าแล้วกูจึงจอนี่คือจิตเอาเนี่ยเจ้าแล้วอย่าชิมว่าลาหลวดได้จีเจ้าแล้วกูจึงว่าเจงกันดีแสดงตัดต่อปอนอซึแต่สินะอึดตีหลอดสอบเลยจอนะเจ้ากูจอตีเทียกูหลอกเจ้าตีหลังจีใช้จากกูตีลีเนปปอนเนาะกูยัยลูกเปลือยจอว่าเลยย้อนเด็กเก่งกับย้อนเราเต็มเปลือยเจ็บเปลือยจอว่าดัดถูลีเนาะนะตอนนั้นยัยส้นเจ้าเกวียวแต่ตะกั่มรถปวดต่อเกล้อนะปตาหล่อเจี๋ยเท่าเทียอึ้งใจต่อเกล้อเจี๋ยกูทัดเสียเตื้ออึ้งอย่างที่เต้าโตเสด็จใช้เจ้าจีรินใจเตล้อเลยไอ้ลูกที่หอสาหลังจีลูกจอต้องเชี่ยนอ่ะหล่อลองเดินตรงเมืองคำเราเจ้าสักเกมุสำเนาจะรอลิเป็ดเจ้านาทีสุดเก่งใจมุสเก่งใจตัวพันเราจะรอตัวปตนอดเจกูรอชิดได้รอทัชจ่าคืออย่างนี้เดี๋ยวอีกิโลแต่อย่าอีกิโลเก่งสิอีใหม่สิจะชอบตนอดนะเนี่ยเราดูกูจอนอเธออีเป็นยอดเราไปเล่นสอลากา
ลีนอจอจอจอเราโลเจตสินอเปย์ฮอเคลาชุดจักรตีน้องเราเล่นจังปับปุ่งเล่นจุดคอเทวะเจ้าเทสาเทวะเจ้าเปิลูโตเตกาวจิตตอนะยศฉันนอชงเอ็ดดาวแห่งนี้ยิ่งเดาเลือดเสียชงเอ็ดเจ้าละมุสาละกาลีเนปอนัสนะกูยศตัวคอเชกังเกาหลีเป็กลุนังมงชายโยตัวเตือมาลีเปานะเทียมาลีเต่าจงดอเทมาชัวเลยยาเต่าจงดอเลือดเหลือให้นังเทวะเจจังยอคอเชคอลีเนปอนะอิลูนอเลือดตื้มถอดตาลาจุโปเตียเลือดถอดจมูกอดอกขอตือนะลูนอยาเจงังเจงังเจวังกังซึตัดสินอือตัวจอดตอนเดือดลู่จอมปลอหยอกเลี้ยงอือตัดต่อย้อนใจเจ้าเกียร์นอหมูใช้เป็ดจักรตีนจอมมองยอดตัวชาตอนนอหมูจักรกินนอหมูเป็ดจักรตีนจอมมองจอจอหมูคือยังนินเดอเป็ดปลาลู่ยอดตัวชาตอนนอผู้จักรยอดตัวต่อเชี่ยเทคเชี่ยได้เชี่ยขึ้นเกาหลียังนินเดอจะหนีจะจีเสนอชอบก้าตัวลือเจ้าอือกันเหรอแต่ฉะนั้นตัวจะถ้าเธอรู้จอนะรู้จอนอเลยหัวใจจอมบันส่งอย่างกูยังรู้จอว่าเลยเฉยละย้อนแต่นอส่งออเชียถ้าจากออเชียออเหรอออเชียอินเดียทีเดียวเลยลูกกูจอกูจังย้อนได้ยกความแต่นอเทียแต่ฉะนั้นกูเฉยละย้อนถ้าจากดีส่งออเชียต่างๆกูมองคือที่ในจอมมองย้อนจงกันกันนะจำบ้าเต่าเลยเราเลยกูย้อนว่าเจมบอลเรือหัวหัวเรียบรุ่งร้องยินน้องแต่สิจะจะว่าจังบ้าจิตเต่าเนี่ยจังตอนนี้จังย้อนว่าเจวังเงินสินะตอนตรงหัวเป๋ยงก็กันก่อนนะย้อนตรงแต่ละลูกจอทีมุ่งจะรอช้าเลยอวเลี้ยวเตะเดียเป๋บอลนี่ปอนน้องการนกกูจะเจอนกเขาเชกลุ้นตาเชียยืดสิย้อนตาเชียเจช่วยยำย้อนหลังตรงต่อก่อนแต่ช่วงนั้นซื้อจากตัวเซตินะกูจังขอเชื่อเดี๋ยวเช็คกันก่อนดิเป็นมุติวัจเจจังยอดชิมพงเป็นจวนเอาตั้งชิมาแล้วมูเรียกมุติตาแล้วคือฮันเจชัวเต้เมียนพงคือจอดจอดเท่าชัวใกล้ชิมพงก็จอดจอดสินะเอ็นเชเปียกึมาลีมุนจีเชปมุจันไซยอดเจเท่าจะเหล่าเที่ยนรอเลถาเท่าเชแล้วลุ่นนึงนอนยอดลีจ่าลายาเทียปมุจันไซจงก็มุดเอาเนถานะแต่ฉะนั้นจึงจะตอนที่ใช้ในจันทร์ใช่ไหมจึงละมุนที่ใช้ใช่ผมว่าจันทร์ใช่ย้อนว่าเจลล์แล้วจริงใช้ในเตจเตจอนนะลู่จอนอ่ะอีเชียกูจึงย้อนว่าเจวังกันลีเป็นมงจังทบลีเนปอนนะได้ใช้กันเกาหลีก็ที่นี่จังมั้งแต่ฉะนั้นจันทร์มูเรียมูเตต้าเลยช่วยปวยย้อนสินะช่วยเลยย้อนลีเนาะเจ้าที่จังมุดนงเชื่อผมจันทร์ใส่ละนี่จันทร์ใส่เชื่อดอกตื้อละผมมันใส่แต่ฉะนั้นตัวจอดนด่าลู่จอมันสูงลู่น้อยจะลู่จอยับปัญหาการเนี่ยวัยเราเฉลี่ยเราตักข้าขึ้นก่อนจะเลยกูหลอกไว้ถึงจบปัญหาด่านะกูมัวจันทร์ใส่เอาไปตัวเทียจีบพ่อเดียจีลู่ละจีจีลู่นะแต่ฉะนั้นเราเจียวเจ้าก้าอื้อมามามุนงเชปอนยอดเจละยาเดียวเจนะเจียวเจ้าเสด็จมุใช่เถอะพอใช้เจ้าว่ามุจิมังเกินะทัดเสียกูหายนำมาเจ้าหายโดยเจ้าชิมุจิมังเกินซิพอเจ้ามุจิมังเกินะเจเนี่ยจะจับกูฆ่าใช้มังเทวดาเจเป็นลุงหนึ่งยอดตัดเสียเชจังจงนิจัสซิโอ้เป็นเตจจอมมังจังยอดตอนได้เช็คนะมัวเปิดแต่เป็นลุงมุจงไกจงบัวลีกิตินิจัสเสด็จตัดต่อเนี่ยตัดต่อเช่นไหนนะไก่มาเขียนชงต้องซื้อเป็นลูกหนึ่งผู้จังย้อนตัวได้ใช้ก็เกาหลีใจลูกจอดทื่อนะแต่ฉันเอาตีก็ตัดต่อมูตุ๊ดแต่ตุ๊ดแต่พอตอนนั้นจีจังตัดต่อยมูน้องเสือผมมัวในย่อเจี๊ยบผมมัวจันไซเสือจุดตุ้นจีซาตตันที่ป่าที่ชินะจุดตุ้มมูจุดตุ้มมูเท่าไรตุ้นอยู่ลงก่อนนะตอนนั้นอยู่อันไหนเสือใช่ไหมย้อนที่ฉันเอาจีจะลุ่นเราอยู่จีตาจะมาอ้าวเหรอจะไปเจ้าหน้าที่กันเอาชิคกี้พายเหรอไปเจ้าตัวเมื่อจะน้องสองเหรอเดี๋ยวเมื่อที่นี้สองเมื่อตัวเท่าไหร่
เออเนี่ยร้อนนี่มันจะสนใจแต่น้องสาวอ่ะเออตุ่นใส่เนาะตุ่นคงขวบเจ๊จะเติมน้องต้องนะเออเจ้าตัวตุ่นแล้วตุ่นเนี่ยร้อนแล้วเนี่ยการใส่น้องสาวน้องสาวแค่ก็จะน้องสาวละน้องสาวเออหมดจนใส่เนาะต้องชิมังกุ้งชอบเลยเจ๊จะหลุดตอนนั้นจะใส่ชิ้นก็สินะเออเลยป้าดูรู้ใจตุ่นนานเนาะเออใส่ก่อนร้อนน่าจะชอบอะไรหมดเจ๊ไปเต้อ๋อหายรุ่งก่อนชัวร์นะ ก็เสียก็แล้วโอ้ยเสียดอกเดียวได้จะน้องเที่ยวจะเล่นแน่โอเคก็อย่าไปเชื่อพวกตนนะเดี๋ยวน้อยยัยลูกจอดตากัวกูต้องได้ช่องเครื่องเกาหลีมาจากก็ต้องจอดรู้จอดนอยี่ลูกจะเนี่ยจะซีจะพงจะยืนเนี่ยหอช็อกกาจะกูกากูอยากจะเนี่ยเหมือนยี่รู้จอดนอเที่ยดอจันทร์ใส่เนี่ยดอกนอท่า จุดพูดยืนนะเด็กๆจากการทดสอบลูกกูจะตะกัวด้วยลูกจะตะกัวด้วยนะเป็นกุฏิในจำมองเทวดาเจริญเนี่ยคือวัวยาเป็นโปรชงนั่นเด็กกูจะตัวละกูตัวเป็นโปรชงนั่นเด็กนะจะตัวเป็นโปรชงโตลงนะโตลงนะเด็กกูจะตัวละเทวดาเจริญเนี่ยลีเนี่ยปอนะจริงๆตัวเขาเชื่อกูนับปอบน้อยยามุตอบปอบเปียหัวจอนะกูมัวก็ที่นี่จะมองยอดชิมพงเป็นตัวว่าเจมพอลิลวอลีเนี่ยปอนเลยเนาะแต่พอไปละแต่น้อยย่อยอดเราชักก็ย่อว่าซามุตโตชัมปัวหายจงเลยนะไปก็ที่นี่จะมองแต่ลิเนี่ยปอนนั่นนะจึงย่อมัวจะเจงกันน่ะจึงมัวเดาเกินเกาหลีเป็นมองยอดเราต่อเชื่อใจ แล้วจังมาเทวดาเจลีเนี่ยปอนเนาะตัวสเตนออกมาโอ้ดังเชื่อเครื่องเกาหลีนะเจ้าอิจิเนี่ยเจ้ารู้เตะฉลาดชัวร์นั่นแหละเจ้าอิจิวันนี้เขาเตะเนี่ยเจ้าเตะจ่อจงลีนอลล์แล้วเตะจ่อบอกกูเตะวิดีโอหน่อยอยู่กูเต้าเนี่ยแต่ก็ยังจะเจ้ารู้เตะจำพลังนั่นแหละเออตัวจ่อปนอะไรจ่อเนาะก็อะไรเออดูแล้วน่ารักเกอเจ้าอยู่ใจอิจิมุดแต่ก็มุดจ่อโป้ไปเกี่ยวน่ากอดชิลีเนี่ยปอนนะซึ ดูแล้วนะตาเนอะป้าเนาะเนี่ยเจ๊เทียหลงเก่าเทียเราคุ้มเป้าเลยฝั่งตัวยันเนี่ยเจ๊ซื้อแล้วตาต่อเราเต้เราจอดเลยเนาะเนี่ยป้าเนาะหัวเก้อนั่นหมูเต้เราจะจำมาป้าเนาะเอ๊ะก็ยังอยู่ ก็จะอยู่ก็จะอยู่อ่ะพวกเนี่ยจะถ่ายจนหมดนะนะนั่นใช่ไอ้เก่งกว่าก็ฮะเนี่ยไอ้ตัวก็แต่ฉันเนาะกูตัวเจ้าตัวอีป้าหลงก็จะจังก็ยังได้เด่นนะจะกูเจ้าเลยเจ้าเลยตัวมึงใช่ตัวไก่เด่นเนาะเนี่ยตัวได้เด่นตาต่อมึงเต้หรอดูหล่อหล่อหน้าเนอะดูหล่อหน้าเผาเยอะจนดูเนอะฉันนั่นเราเต้หล่อจอดเจอมุกกามอนงควนช้อนต้องลิ้นเนี่ยปอดเนาะ
จนดูจูน่ะจินเขาไปดูช่วงมองสิ่งที่เราไปจะหัวจอสินะเออตัวสรุปจอตะกัวส่วนจีจันใช่นะตาต่อมเตะเราจะเจได้เด้เด้เราจะเจจึงมุ่งเยอะคนเดียวเยอะคนเดียวตอนนั้นเป้วินเจ้านะเป้วินเจ้าจะตีจังดอนเนี่ยไต่ถาวเนาะเป้ตัวน้อเนี่ยเป้วินเจ้าอีตัวมันจะช่างตัวมันจะช่างล่ะตัวก็ก็ตัวไอ้ชับเลยก็มันจะช่างล่ะนั่งก็ช่างล่ะนั่งก็ช่างนะนั่งก็ช่างน่ะก็เสียไม่เป็นไรก็กันแต่ก็ป้อยงอ่ะป้อยไม่เชียไม่ชี้เจ้ามันนั่งก็ช่างฮะก็ตัวน้องไหนเสียไม่จ้ะมันน้องกันตัวน้องชอบไปก็เสียไม่จ้ะตัวก็สะต้องเตะกูน้องก็จ้ะก็เสียไม่จ้ะไม่ชี้ให้ล่ะเดี๋ยวโอ้ชี้บอกก็ตัวนี้เล่าให้ล่ะเด็กก็กันท้องจีตำหม้ออีเจตเตอร์นะโอ้โหอยากให้ชิคกันสินะเอ๊ะชุดเต้แต่เราเต้ซื้อโอ้กูเต้ซื้อจังเลยมั้งโอ้กันเลยอยู่ตุ๊ดๆชิคกันได้ซื้อป่ะเหรอกันเลยเราเต้เราโอ้เราเต้ซื้อเจกูคือฮังเล่โอเต้น่ะคือเดี๋ยวจะช่วยช่วยโอเต้จะเมื่อเราถ่ายจะชิวจีเท่หรอเมื่อเราถ่ายจีเต้ชิวจีถ่ายเลยโอเคมาตัวเชื่อกูสาธยาจะกันได้จะก็ชื่อตัวเชื่อเกิดอย่างเดียวเขาจงเนาะเอ้ยยอนเดอร์ได้สิดิฉันนิ่งป้าอย่างเงี้ยของเราเต้ก็ตัวเฟซบุ๊กโชว์จ้ะก็โฮทอลโฮทอลเหรอน้องชิปอะไรแต่เนี่ยได้เหรอโอ้ลุงเชนต์ลุงเชนต์ต่อไอ้ตัวต้นจีเนี่ยใช่ไหมตัวเช็คกันเดาสินอ๋อตั้งแต่เจ้าเชื่อไล่เราเตะเรายุ่งไม่หนัวยุ่งจียุ่งไม่หนัวเตะเสร็จแล้วยินดีละกันเลยยะเออแต่น้องสาวก็มาตัวตอนนั้นเนี่ยก็มาจะชงละก็เป๊ชงอ่ะก็เป๊ชงก็เป๊ชงกันเดาหมอจีหมอยี่ละโอ้กันเดี๋ยวมอีไปก็อย่ากังจีมันก็อย่าตัดเชื่ออยู่ตัดนะตัดซะว่าจะชิกังจีน่ะไม่ได้เดินละไปหุกนี่ก็เกิดเถอะเป็นยุ่งยากฮะกันดาโอ้แต่น้ำมอดสมอชีอะไรเปล่าสมอเปล่าสมอเปล่าเหรออืมแต่เขาจะอยู่รู้ใช้จ่ายใจมึงน่ะ原来就是在家，在家小是嘛？哈哈，这要到了就接了，我接哈。到我接。莫接都要接，要接我接是呀。有没能有嘞？有没能有嘞？这有接是不是？这都他，都弄来，来接来到了，我接是了，谁搞还加呢？那啥搞到我接是了？那啥搞的呢？这就到这找些干嘛？那可就都知道等哪里去啊？嗯，知道。啊，都是，都是个，你像这要他们在那边开始业主，这都是跟那老农搞，也是那个包搞，还是用你那个。嗯。嗯，你工程到的，再有国家公园那年嘞哈，那年嘞有几一张彩票，那个叫哪个叫彩票，我叫啥？啊，就。搿都 Facebook 来收奖。前面去啥多少？老，老少，搿都 Facebook。嗯。搿都 Facebook 好像。我他，哎，我他能到，都我他在好哎。都拿这些钞票在这些搞，到最后 Facebook 是中国套那些，我套中国是，让他翻多来，就天天抄，然后我套在那。我套。来，你晓得咯？你厉害的，你比。啊。你做梦了，做不了。真的。真的。我咋哭个多？哎，你老做好，咱就不是白好了。哎，个什么怎么来了？那个。那个怎么来了？晒着了，嗯，那白云椒呢？阿土呢？阿土椒，古安吉路个天，这。有我记得。土那叫年呢？一下一，一下一，白云。
ได้ไหมก็ลำบากฮะก็ถอดถอดเหรออืมก็ถอดใช่จ้ะนู้นนอนเล่นไม่ต่อจ้ะตักกัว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 นั่นตัวน่ะอันนี้เรานะตัวนี้เรานะเกิดตาก็เกิดตาอันจีน่ะสายจีน่ะผูกเกิดใส่ภาษาซ่าภาษาซ่าเกิดเนี่ยเราหลงบังละชัวเจ้าชงมาเกิดเตี้ยชัวอ๋อชงชัวชงก็เกิดเจ้าชงกับล้อชงกับล้อชงจะกระทาชงชัวชงอย่างเจ้าตายละเราจะหาตายสายจะหาชิกละเนี่ยพอจับกูละเดี๋ยวอย่าลีมัวมัวพญาเจ้ามึงย้อนได้เนี่ยได้สิเทียจุ้งยี่เกิดเทียจุ้งยี่เกิดจะตายละอ่าจีมันนี่ป้าจะเล่าเต้นมาอ๋อยังที่สนใจจะหุ่นสัตว์ต้องรอถัดต่อนะตัวนั้นกันได้ตาละกันได้ตาละชอบกันแต่ใส่โซ่จ้ะเจ๊หลังย้อนเราในหุ่นนั้นเราเตะใช่ไหมเฮ้ยตัวสมองเราเตะแต่เราเตะใช่ยังตัวสมองเราจงตัวสมองยังตัวสมองเราจงว่าตัวเราบังละชิตัวสมองละตัวมึงเกิดตัวชงกูจะจีเทตุนี้ตัวอยู่ตัวเส้นอยู่ที่ตัวเส้นอย่าลีอยู่กูสาเดตรงนี้นี่หายเจตรงนี้อยู่ที่ชั้นสามเนี่ยได้ชัดตัวให้นั่นละอ๋ออยู่ชิ้นเมื่อสิ้นใจนี่เห็นได้ยังไปกันดาวเต้เราอยู่กูย้อนโทรสิ่งที่เราย้อนให้เจตัวนั้นจิตทางโทรแกเนาะจิตทางโทรละอ๋อโอเคย้อนเตี้ยมัวจะพูดยิ่งย้อนติอู้ท้องมัวตุ่นเย็นๆนั่นละชิ้นที่ต่อเชื่อปล่อยมันย้อนชัดตีนะเอาจนย้อนไปเป้ตื่นมัวตุ่นเย็นนั่นละหลอนดับไปย้อนไปเป้นะโอเคเรื่องเดาชั้นต่อแล้วมุ่งเชื่อตัดตาเนอะเดี๋ยวโชว์กับไลฟ์เฟซบุ๊กแค่เบอร์ซื้อเท่านี้นะใช่ไหมเนี่ยดิฉันเนี่ยติดต่อใช่ไหมอ๋อเยอะตัวมันเบอร์กูเชื่อตัวมันเบอร์นะติดต่อเนี่ยจ้ะกูมันก็เชื่อตัวน้องซะติดต่อกันนั่งกันเต็มหมดตอนนี้แต่งกันแต่งกันตัวจะจานอะไรต้องก็แค่ยานุจอมต้องก็แค่โอเคกูเชื่อตัวแต่ก็เหมือนใช้กองก้อนนอนแต่ยังไม่เจ้ามึงทำกับแป้งตาลเดี๋ยวชอบเช็ดรองเท้าเจ๊นางเอกซะด้วยเดี๋ยวก็เจ้าปู่หมอนอนก็ร้อนชอบเจ๊อย่างนั้นนั่นต้องเลยทำกับแม่ให้เลยจะทำให้ร้อนจะชิดตัวเจ๊เจ้าปู่หมอจิ้งเนี่ยจะชอบตาอ๋อจิ้งเนี่ยไอ้เจ้าเนี่ยเราคนนึงก็ตัดเฮ้ยไอ้กูชิลัดเจ้าชิดแดงปากก็รอตื่นมาก็รู้ไม่ถึงอย่างเราจะใช้นั่นแต่พอที่จะลงจะใช้นั่นแต่ติดต่อกูแค่เหมือนจังกันนะอยากแต่เฟซบุ๊กอย่าตั้งเนี่ยตั้งจวนนะตัวยูทูบซะตัวยูทูบซะตั้งเนี่ยตั้งจวนนะอันก็มาเลยตัวใช้ตอนใช้วันนี้สาเต่าเท่าจะจีด้านในนั่นโอเคจะจะหมดจังนะจะชิ้นหมดจีเท่าอันก็ที่จะตัวยูมอตอนแต่ฉันเออเราใช้ดินเราซื้อเจตเจาะเอออยู่จากกามูเทียดด้วยจะจาะเชื่อปนดัดเต้นดัดชุบมือเจตมอนเจตเจาะเออจงดูเลยเทเจาะเออสาระสังลีนอตะกี้มาลีมุตโต้เนี่ยแต่เอ้นู่นนอนเนี่ยว่าดามึงคำจีเดซ์ดามึงคำประมาณลีชาชาเจ้าตัวกิโลเมตรสินะยาชาเจ้าตัวไม้ซ์จงพงจงยือได้วิดีโอนอชื่อหอละคุณเดล่ายืนเดินดูอีกูมัวสอลินอซื้อถ้าเจอจะพงจะยือเดินหอชอค่าใช้กูจนสีหมูตรงดูอกูจึงมัวจะลงเก้าลงเก้าเทนสีลู่เจ้าเทียยืนเดินจะพงจะยือเดินบ้าเชื่อชอค่าทอลือใช้กูยอดตรงดูอจนสีตอนเดนอนะ